కాకినాడ జిల్లా పెద్దాపురం మండలంలోని తొలి తిరుపతి శ్రీ శృంగార వల్లభస్వామి దేవస్థానంలో భక్తుల రద్దీ, భద్రతా ఏర్పాట్లను అధికారులు పరిశీలించారు. జిల్లా ఎస్పీ ఆదేశాల మేరకు ఎస్డీపీఓ ఏబీజీ తిలక్, సిఐ వైఆర్కే ఆలయాన్ని సందర్శించి బందోబస్తు ఏర్పాట్లను సమీక్షించారు. ప్రతి శనివారం 30,000 నుంచి 35,000 మంది భక్తులు దర్శనానికి వస్తుండటంతో తోపులాటలు జరగకుండా చర్యలు తీసుకోవాలని అధికారులకు సూచించారు. గొప్ప పుణ్యక్షేత్రం ఎలా జరుగుతుంది అంటే ఈ ప్రజల సహకారం, ఈ యొక్క ఇంపార్టెన్స్ మహాదేవుడు అనుభవాలు ఆయన